హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు అయితే ఫస్ట్ టైం నేను మన యూట్యూబ్ ఛానల్లో ఒక సైంటిఫిక్ ఎక్స్పెరిమెంటల్ వీడియో తయారు చేస్తున్నాను. అండ్ ఈ వీడియోలో నేనైతే ఒక సైన్స్ ప్రాజెక్ట్ తయారు చేయబోతున్నాను. దాని పేరు ఏంటంటే ద ఎమర్జెన్సీ ఫైర్ అలారం. ఈ వీడియోలో మనం నా సైన్స్ ప్రాజెక్ట్ని ఎలా తయారు చేయాలో, అది ఎలా వర్క్ చేస్తుందో తెలుసుకుందాం. దయచేసి వీడియో అయితే స్కిప్ చేయకుండా చూడండి, అప్పుడే మీకు మొత్తం అర్థమవుతుంది. అండ్ ఇది చేయడానికి ఏమంత కష్టపడక్కర్లేదు ఫ్రెండ్స్, చాలా ఈజీ. ఇంకా ఆలస్యం లేకుండా మనం మన సైన్స్ ప్రాజెక్ట్ని స్టార్ట్ చేసేద్దాం. సో ఫ్రెండ్స్, మనమైతే మన వీడియోని అయితే స్టార్ట్ చేసేద్దాం. ఇప్పుడు మనకు ఈ ప్రాజెక్ట్ చేయడానికి కావాల్సిన టూల్స్ అయితే నేను చెప్తాను ఫ్రెండ్స్. మీరైతే రెడీగా ఉంచుకోండి. ఒక స్విచ్ అయితే కావాలి ఫ్రెండ్స్. ఇది ఆన్ ఆఫ్ స్విచ్. మీరు దీన్ని బై చేసుకోవాలనుకుంటే 15 రూపీస్కి దొరుకుతుంది షాప్స్లలో, నార్మల్ షాప్స్లోనే దొరుకుతుంది. నెక్స్ట్ ఒక హెచ్డబ్ల్యూ బ్యాటరీ అయితే తీసుకోండి ఫ్రెండ్స్. అది మీ దగ్గర ఉంటే తీసుకోండి, లేదంటే షాప్స్లో 25 రూపీస్కి అయితే దొరుకుతుంది ఒకటి. అండ్ దీంతోపాటు మనకు కనెక్టర్ కూడా వస్తుంది ఫ్రెండ్స్, సేమ్ ఇలా ఉంటుంది. మనమైతే ఇది తీసుకుందాం. అండ్ ఇదైతే ఒక బజర్. మనం ఈ బజర్ని అయితే మెకానిక్ షాప్లోనైనా ఎక్కడైనా స్టోర్స్లో అయితే మనం ఇది తీసుకోగలుగుతాం. 15 రూపీస్లో చిన్నది అయితే ఉంటుంది, నా దగ్గర పెద్దది ఉంది కాబట్టి నేను అది యూజ్ చేసుకుంటున్నాను ఫ్రెండ్స్. ఇంకా ఇదైతే మన ట్యూబ్లైట్ స్టార్టర్ ఉంటుంది కదా ఫ్రెండ్స్, అందులో ట్యూబ్లైట్ స్టార్టర్ లోపల తీసినప్పుడు మనకి ఇలాంటిది ఒకటి వస్తుంది. దీన్ని అయితే మనం ఫైర్ క్యాచప్ చేసే ఇన్సులేటర్గా మనం వాడుకుంటున్నాం. ఇప్పుడు వీటన్నిటితో మనమైతే మన సైన్స్ ప్రాజెక్ట్ని అయితే స్టార్ట్ చేసేద్దాం ఫ్రెండ్స్.